ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. އަޅަމެންގެ ކައު ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާއި ސަލާމުގަ އިތުރު އެކަލޭގެފާނުންގެ އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަދި މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ތާރީހަކާއި ސަގާފަތެއް، މާ ރީތި އަޚްލާގިއްޔަތެއް، ޖާރީވި ނަލަ ޤައުމިއްޔަތެއް، މާޒީވި ނަސްލެއް ގާވުމީ، އަޅުގަނޑުމެން ދިވެހިން ފަޚުރުވެރިވާން ޖެހޭ ކަމެއް. އާދެ، އަޅުގަނޑުމެންގެ ރިވެތި އާދަ ކާދަތަކާއި ސަގާފަތްތަކަކީ، އަޅުގަނޑުމެން އެކަންކަން ދިރުވާ އާލާކުރުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ ކާބަފައިން އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދެއްވި ސަގާފަތްތަކަކީ އަޅުގަނޑުމެން މިއަދުވެސް ގެންގުޅެން ޖެހޭ ކަންތައްތަކެއް. ވުމާއެކު އަޅުގަނޑު މިއަދު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ބަވަނަ ވުމުގެ ސަބަބުން ދިވެހި އާދަކާދައާއި ސަގާފަތަށް ކުރާ އަސަރު މި މައުޟޫޢު. އާދެ، އަޅުގަނޑުމެން ދިވެހިންގެ ސަގާފީ ހެދުންތަކަކީ ވަރަށްވެސް ޗާލު ހެދުންތަކެކޭ. އެގޮތުން ކުރީގެ ކާބަފައިން ލާ އުޅުނު ބޯވަޅުއެޅި ރީތި ލިބާސްތަކާއި، ދިގު ހެދުންތަކާއި، ހެދުންބުރިތައް ވަރަށްވެސް ޗާލު. އެ ހެދުންތަކަށް އިތުރު ފުރިހަމަކަމެއް ދިނުމަށްޓަކާ، އުޅާތަކާއި އަދި ފައްޓަރުބައިތައް ވެސް އެޅި. ނަމަވެސް ހިތާމަޔާއެކު ފާހަގަކޮށްލަން މި ޖެހެނީ ޒަމާން ބަދަލުވުމާއެކު، އާދެ، މި ރީތި ސަގާފީ ހެދުންތަކާމެދު ދެކޭ ގޮތްވެސް ބަދަލުވެއްޖެކަން. އަޅުގަނޑުމެން އާދެ، މި ޒަމާނުގެ ކުދިންނަށް މި ހެދުންތަކުގެ ހުރި ރީތިކަން ނުފެންނަކަން. އާދެ، ހިތާމަޔާއެކު ފާހަގަކޮށްލަން ޖެހެނީ މި ރީތި ހެދުންތަކުގެ ބަދަލުގަ މިއަދުގެ ކުދިންނަށް ކަމުދަނީ ވެސްޓާން ސްޓައިލްގެ ހެދުންތައްކަން. އެއްތަނުން ވީދާލާފަ، އަނެއްތަނުން ވީދާލާފަ ހުންނަ ޖިންސުތައްކަން. ވީހާވެސް ނިވާކަން ކުޑަކޮށް ހުންނަ ހެދުންތައްކަން. އާދެ، ސުވާލަކީ މި ތަކެތި މި ކުދިންނަށް މި ފެންނަނީ ކޮންތާކުންތޯ؟ އާދެ، މި ތަކެތި، މި މަންޒަރުތައް، މި ހެދުންތައް ކުދިންނަށް ފެނިގެން މިދަނީ އެކި އެކި މަންސަތަކުން. އާދެ، ބަވަނައިގެ ސަބަބުން އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދިން ޓެކްނޮލޮޖީގެ ވަސީލަތްތަކުން. އާދެ، މި އެކި އެކި މަންސަތަކުން އިންސްޓަގްރާމް، ފޭސްބުކް މިފަދަ ތަންތަނުން އެފަދަ ހެދުންތައް ފެނިފަ، އަދުގެ ކުދިން ތިބެނީ އެ ހެދުންތައް ލާހިތުން ކެތްނުވެފަ. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެންގެ ދިވެހިންގެ ހެދުން އެޅުމުގެ ވައްޓަފާޅިއަށް މިއައި ބަދަލާއި، އަޅުގަނޑުމެންގެ ރީތި ސަގާފީ ހެދުންތަކާމެދު ދެކޭ ގޮތް ބަދަލުވުމަކީ، ބަވަނައިގެ ސަބަބުން އަޅުގަނޑުމެންގެ ހެދުން އެޅުމުގެ އާދަ ސަގާފަތަށް އައިސްފަވާ ވަރަށް ބޮޑު ބަދަލެއް. އެއީ އަޅުގަނޑުމެންގެ ސަގާފަތަށް ކޮށްފަވާ އަސަރެއް. ދެން ބަލަމާތޯ، އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ ވަރަށް ޗާލު، ވަރަށް ފުރިހަމަ ސަގާފީ ހަރަކާތްތަކެއް ވެސް ބޭއްވި ބައެއް. ބޮޑުބެރު ޖެހުމާއި، ކަނދިދުވަހު ކަދި ކެއްކުން ފަދަ އެތައް ކަމެއް އަޅުގަނޑުމެންގެ ކާބަފައިން ކުރެއްވި. ނަމަވެސް، މިއަދު ހާލަތު ވަރަށް ތަފާތު. އަޅުގަނޑުމެންގެ ތެރެއިން ފެނިގެންދަނީ އިންޑިއާ އެފަދަ އެކި އިންޑިއާގެ ހަރަކާތްތައް، ޔޫރަޕްގެ ހަރަކާތްތައް. އާދެ، ބަލަމާތޯ. އަންހެނަކު މާބަނޑުވެއްޖެނަމަ، މަމް ޓު ބީއެއް ޖަހާ ހަރަކާތެއް ބާއްވާ، އެ ދަރީގެ ޖިންސު ބަލާފަ، ޖެންޑާ ރިވީލެއް ބާއްވާ، އަދި ހަމަ އެހެންމެ އެ ދަރި ވިހެއުމުން އާދެ، ބޭބީ ޝަވާއެކޭ ކިޔާ އެއްޗެއް ބާއްވާ. މިއީ އަޅުގަނޑުމެންގެ ކާބަފައިން އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދިން ސަގާފަތްތޯ؟ މިއީތޯ އަޅުގަނޑުމެންގެ ކާބަފައިން ފާހަގަކުރި ހަރަކާތްތަކަކީ؟ ދެން ބަލަމާތޯ، މިހާރު ކައިވެނި ހަފްލާއެއްގަ މިއުޒިކް ޖަހާ ނުނަށާފިނަމަ، އެއީ ކައިވެނި ހަފްލާއަކަށް ވެސް ނުވޭ. އާދެ، މިއީ އަޅުގަނޑުމެންގެ ހާލަތު. ބަވަނަވުމުގެ ސަބަބުން ޒަމާނަށް މިއައި ބަދަލާއެކު އަޅުގަނޑުމެންގެ ސަގާފީ ހަރަކާތްތަކަށް ވެސް މިވަނީ ބޮޑު ބަދަލުތަކެއް އައިސްފަ. މިއީ އަޅުގަނޑުމެންގެ ސަގާފަތަށް ކޮށްފަވާ އަސަރަކީ. ދެން ބަލަމާތޯ، އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ ރިވެތި އާދަތަކުން މުއްސަނދިވެފަވާ ބައެއް. އެގޮތުން އަޅުގަނޑުމެންގެ ކާބަފައިން އެކަކު އަނެކަކާ ބައްދަލުވާ ހިނދު، އެއްބަޔަކު އަނެއްބަޔަކާ ބައްދަލުވާ ހިނދު ފުރަތަމަ ވެސް ފަށައިގަންނަނީ ސަލާމުގެ ރިވެތި އާދައިން. ނަމަވެސް ހިތާމަޔާއެކު ފާހަގަކޮށްލަން މި ޖެހެނީ، އަދުގެ ކުދިންނަށް، އާދެ، މި ޒަމާނުގެ ކުދިންނަށް ސަލާމޭ މިކިޔާ އާދައެއް އޮންނަކަން ވެސް ނޭނގޭކަން. އާދެ، ސަލާމުގެ ބަދަލުގަ މިހާރުގެ ކުދިން އެކަކު އަނެކަކާ ރައްޓެއްސަކާ ބައްދަލުވިޔަސް ބުނެލަނީ ޔޯ ވަޓްސް އަޕްއޭ. ބްރޯ ލައިފް ކިހިނެއްހޭ؟ އާދެ، މިއީތޯ އަޅުގަނޑުމެންގެ ކާބަފައިން އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވި އާދަ ކާދަތަކަކީ، އާދެ، ސަލާމުގެ މި ރިވެތި އާދަޔަށްވެސް ބަވަނައިގެ ސަބަބުން މިވަނީ ބަދަލުތަކެއް އައިސްފަ. އާދެ، އެކިއެކި މަންސަތަކުން އެގޮތަށް އެކުދިންނަށް އެކިއެކި މަންސަތަކުންނާ އެކިއެކި ފިލްމުތަކުން ކަން ކުރާގޮތް އެކުދިންނަށް ފެނި އެކުދިން ދަނީ އެކަންކަން ދަސްކުރަމުން. އާދެ، އެހެންކަމުން ބަވަނަ ވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ސަލާމް ގޮވުމުގެ ރީތި އާދަވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ނެތިދާކަމީ، ބަވަނައިގެ ސަބަބުން އަޅުގަނޑުމެންގެ ރިވެތި އާދަތަކަށްވެސް އަސަރުކުރާކަން ހާމަވާ ކަމެއް. ދެން ބަލަމާތޯ، އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ ވާހަކަ ދެއްކުމުގަ ވަރަށް ރިވެތި އުސޫލުތަކެއް ގެންގުޅެއްވި ބައެއް. އަދަބުވެރިކަން އިސްކުރި ބައެއް. އެގޮތުން ކުރީގެ ފިލްމުތައް އަޅުގަނޑުމެން ބަލާލިޔަސް އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ އުފާވެރި މަންޒަރުތަކެއް. އާދެ، އެ ފިލްމުތަކުގަ ވެސް މުޚާޠަބުކޮށްފަ ހުރީ ތިޔަ ބޭފުޅާ އަޅުގަނޑު ކިޔުއްވާގެން. އާދެ، ނަމަވެސް ހިތާމަޔަކީ މިހާރު މިކަން ވެސް މިއޮތީ ބަދަލުވެފަކަން. އެކިއެކި ފިލްމުތަކާއި އެކިއެކި ސީރީޒްތައް ބަލައިގެން އަދުގެ ކުދިންނަށް ވާހަކަ ދެއްކުމުގެ އަދަބުވެރިކަން ވެސް މިވަނީ އޮޅިފަ. އެއްވެސް އަދަބު އިޙްތިރާމެއް ނެތި އަދުގެ ކުދިން މިދަނީ ވާހަކަ ދައްކަމުން. މައިންބަފައިންނަށް ވެސް ވާހަކަ ދައްކާއިރު އެއްވެސް އިޙްތިރާމެއް ނުކުރޭ، އެއްވެސް އަދަބުވެރިކަމެއް ނުގެންގުޅޭ. އާދެ، މިއީ އަޅުގަނޑުމެން ހިތާމަ ކުރަން ޖެހޭ ކަމެއް. މިއީ އަޅުގަނޑުމެން ދިވެހި ލޭ ހިނގާ ކޮންމެ ދަރިއެއްވެސް މިކަންކަމާ މެދު ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ކަމެއް. އެހެންކަމުން، ބަވަނަ ވުމުގެ ސަބަބުން އަޅުގަނޑުމެން ދިވެހިންގެ ހެދުން އެޅުމުގެ ވައްޓަފާޅިއަށް މިއާ ބޮޑު ބަދަލާއި، އާދެ، ރީތި ސަގާފީ ހެދުންތަކާމެދު އަދުގެ ޒުވާނުން، އާދެ، މި ޒަމާނުގެ ކުދިން ދެކޭ ގޮތް ބަދަލުވުމާއި، ސަގާފީ ހަރަކާތްތަކަށް މިއާ ބޮޑު ބަދަލުތަކާއި، ސަލާން ގޮވުމުގެ ރީތި އާދަ އަޅުގަނޑުމެން ދިވެހިންގެ ތެރޭ ނެތި ދިޔުމާއި، އަދި ވާހަކަ ދެއްކުމުގެ އަދަބުވެރިކަން ނެތި ދިޔުމަކީ، ބަވަނަ ވުމުގެ ސަބަބުން ދިވެހި އާދަކާދަޔާއި ސަގާފަތަށް ކުރާ އަސަރު. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.